觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。因為反水庫運動正開始有个美濃黃蝶祭，1995年在美濃愛鄉協進會，還過八色鳥協會个推動下展開个，愛展現復育生態个決心。到今已經30年了。2025年就用31立做主題，核心概念係立身、立地、立美濃。看轉頭擺，乜看向未來，愛同這守護土地个力量緊延續下去。 𠊎等敬愛个黃蝶翠谷伯公，美濃愛鄉協進會理事長鍾秀梅，愷𠊎等發展協會理事長羅振明理事長，帶領𠊎等第25屆黃蝶祭工作人員，同誠心敬拜，希望伯公保佑𠊎等。 在八音團摎農牧場企出鬧熱个帶領下，大家誠心恭請黃蝶伯公摎松風伯公到黃蝶祭个活動現場安坐。 兩位主祭呢，手上有拿一個紅色的牌子哦，這個要跟大家解釋一下哈，這就是我們兩座枋的分身哈。 好，這兩座伯公就會請過來結壇以後，那通常過去呢會用三獻禮，就伯公个這挽回个意思，只是這祭品个部分會改變，就變成花、麥、水果恁呢个方式。 過去對抗恁大水庫建設吼，其實還係小鎮帝國啦，還可以借助萬靈萬物力量來共人探索麼个吼，啊，有感覺著這個伯公一直保護𠊎等。 山林肚用花草葉仔打造个場地，自然个融合在天地之間，邀請伯公來看戲，也希望參加這場生態祭典个人，會還較痛惜這方土地。 有鹿仔，有鳥仔，有蟲仔，當然乜有揚蝶仔。大家在這裡生生息息，各取所需，安樂自在。十幾年來，工商業發達，為了創造財富，是人類侵佔萬物的生存空間。 臺灣人講係一個王國，黃蝶翠谷係在高雄美濃溪源頭，因為氣候摎植物這兜環境因素，寫了當多个黃蝶仔在這生卵傳代，所以有黃蝶翠谷恁好聽个名仔。時間轉到1992年，該當時行政院核定做美濃水庫个案仔，當多人為著愛領工業補償金，就摎美濃溪个鐵刀模剁忒，該个鐵刀模就係貪黃蝶生卵个所在。鐵刀模無忒，對蝶仔谷造成當大个傷害。黃蝶祭係30年前開始个，因應美濃反水庫運動正有个。祭典儀式也當當摎該當時个時空背景加入到當中。 阿公腦海無欸，原本千千萬萬，在這裡飛來飛去个黃揚蝶仔，乜消失忒了。 仰會恁呢呢？ 烏蘭烏反水庫，烏山烏水留子孫。 那個布條拉開的時候，大家一起喊口號的時候，不管有沒有參與過當年反水庫運動的人，都會，就是會在一下就你去裡背，就是想起他們年輕時候多麼的抗爭，或者是就這個部分。那我們可能後生仔，就是後生晚輩也會再度想起這片樹林不是這麼理所當然就存在在這裡。它如果沒有當年前輩們擋下來，我們就是在水庫裡面，可能就無這個樹林做得在這裡搞，在這裡唱歌，在這裡跳舞。 啊，這個工程吼，因為也恁呢淹沒个範圍吼，就涵蓋𠊎等今下大部分个黃蝶翠谷个範圍。所以這個對於黃蝶翠谷來講，還係一個毀滅性的傷害。所以該當時美濃地方幾多老嫩在世，幾多恁呢講男仔人，也係婦人家，也係講啊，讀書人，各行各業个，大家都來反水庫。 啊，水庫个做得，水庫个做得，是嘛使得。抗爭期間，滿哪仔去澄清，緊摎政府機關來回對話。雖然困難一千擔，毋過這反水庫个在地力量也牽結起來，還緊來緊強大。 該下當時執政个國民黨用一個多數黨个優勢，就強勢通過水庫个預算。但係在該場地背，𠊎等幾多鄉親都在立法院頭前，吼，該當時都表達一個決心，就講，這個預算雖然通過了，但係𠊎等愛歸來地方繼續經營，分這個水庫个建設無法度進行恁仔。 水庫个新聞出現時節，前幾年在水庫个預定地个山林大部分攏分老輩財團同這關係企業哈，就相關利益團體買走了啦。所以買走以後呢，𠊎等到原來个恁仔山林，該種幾多芒果樹、牛眼樹，今日就講水庫係有个話，𠊎可以補償。 想个都係錢，毋過生態環境係受到破壞，該係毋係用錢就買會轉來个。 啊，同歸个應講也來講講，所以該下歸个黃蝶翠谷个生態，過遽面臨一個變啊過貧瘠啊。所以該下𠊎等講个，用這個比喻來，其實該係一個象徵，就講𠊎等愛復原，毋係像黃楊葉仔，毋係像楊葉仔，𠊎等關注个鳥仔啦、蟲仔啦，還有幾多野生動物，這種个，就用現下个名詞來講，就生物多樣性。 楊葉谷就係幾下十萬隻个楊葉仔哈，在大發生期个時節，哇，像雨恁多哈，都還係𠊎等个記憶啦。啊，毋過等到講愛做水庫个時節，這兜全部破壞。 如果要送我一座山，愛送𠊎一座山，嘿，佢其實過詩意啊，但是其實吼，失敗憂愁，嘿，吼啊，每個人在歸來路上吼，哦，當時就是扛著那個鐵斗木啊，在路項，啊，想到你自家故鄉个山，你就同你的心口砍一刀啊，就是說那種思念是痛的。 關心這塊土地个人緊串聯抗爭，總算在西元2000年看到轉機。 該當時，陳水扁當選總統過後，對這個美濃水庫个建設个一個計畫，佢都有請行政院重新評估。啊，評估以後个結論就講，先推行一個多元取水个方案。 感謝伯公保佑，感謝眾神靈。楊葉仔，歸來。 30年發生了幾多事情，但是30年，𠊎等還在這咧，在這咧係因為大家過堅持，啊，謝謝你們的堅持。這30年會經過幾多幾多很多的矛盾、爭執、衝突，但是一年一年下來，都化解了，不止化解，還更有力量。裡面我們就有搭粄仔，就有跟民眾互動，哈，就把那個紅粄仔就丟出去，丟出去，大家就會很開心。對，它就有，因為歌舞歡樂的形式，其實是因為水庫的神話消失，那大家就可以在這邊安樂。這件事情毋係後生个事情嘛，毋係前輩个事情，係大家。這擺𠊎等共下共創，其實就回應到堵到𠊎講个，生態越來越好，啊人呢，人應該人少。那𠊎等人在這个角色係麼个？係，就𠊎等開始思考个地方。 有伯公大團圓，保佑𠊎等望子孫通魚蟲鳥，感受自然惜天地。 在地有在地个人，敢這群後生个一代又一代接下來接棒，吼，啊，扎根，吼，扎根在𠊎等个地方，也係一個蓋無簡單个事情。恁仔長久下來，30零年來，吼，做得看著有第一代、第二代、第三代，甚至第三代又出來，吼。所以 這個吼，毋係硬喊，毋係口號，係身體力行。西元2000年過後，水庫議題無恁著緊咧，黃蝶祭都落轉去。恁多年來打破無共樣个主題設定，繼續摎土地、摎天地萬物對話。這轉型就希望，𠊎等愛仰仔再利用，運用講前面已經吸取恁多力量，仰仔變成毋係硬反對，還係可以建設地方。 也是因為志工培訓營的老師在上課的時候有提到過，所以才會知道說這片山林對美濃地區的重要性。啊會繼續傳家就係有，就是人佮人之間个感情啊，係，感情有到个就，時間到个就非常，哦，做得過來𢯭手恁仔。行過30年，黃蝶祭毋再講只係地方活動， 係臺灣離山生活運動个具體實踐。黃蝶祭毋單淨串聯在地个後生人，連結土地、生態摎藝術。這擺台三線藝術季學校个派，也去美濃參加這場盛會。對，嘿，啊，我們指不動，對，然後就可以直接推。等佢慢慢个刮落來。 啊刮落你就帶走，啊這兜會變一個𠊎講天然的紀念品，你自家做个，你一定會記得。啊過來，你也會讓大自家慢慢了解講，欸，這樹个花生到你身上，吼，你都會自家會去認識。盡多大家都有來，係啊，其實大家都好像30年前，實在來看一擺，係啊，別人用螞蟻做个，做一個環境議題可以持續30年。 哎呀，這才很可惜，這難能可貴啊。那這個野莧，它就是一種野菜嘛，哦，但是它通常開花之後，它就是比較老了。對，但是它有時候會比較容易，就是這個會垂下來。兩日个黃蝶祭還有當多个活動，這場野花草觀察摎採集運用个講師， 當渡等大家認識常透會看得著，煞無人注意著个植物。藤蔓類它在，就是在綁花束的時候蠻好用的，但是我們今天的花器都比較小，像這個是海丁紗。阿昌，還係外國唱，但𠊎想愛一團呢，還係請一點呢，老師你都中意啊？還很多。外國多欸。 行入自然，詳細觀察，揀轉來个野花野草，小可整理過後，插在無共樣个盒仔肚，看起來又浪漫又靚。𠊎感覺今晡日蓋好搞个係插花。𠊎大學个時節嘛有來𢯭手過黃蝶祭，故所就係還細參加，過仔有嘛有自家參與過，過仔 有參加過多活動，過來今朝帶細人共下來參加，就可能希望分佢更認識𠊎等美濃个環境恁仔。說，欸，發現，欸，其實在走的過程中，你會發現，欸，雖然都是野草、野花，但是其實它又有很多不同的那種植物在裡面，所以你會慢慢去看，慢慢去觀察。透過，欸，這個漂亮的東西去理解到這一塊，就是我們要去多觀察我們的生態環境裡面的這些小東西，它的美就在那裡。萬水庫！ 救命啊！對反水庫運動大聲喊，到山林之間花花草草个得意，30年个美濃黃蝶祭，毋單淨係一場祭典，還過係跨世代之間摎土地个對話。愛看見該個包括𠊎等个環境生態，包括𠊎等社會主義，包括這個，欸，到底𠊎等个發展還能仰般發展？係毋係𠊎等愛跟 農業个資源、水各方面全部吸乾了，然後成就工業嗎？成就城市嗎？還是說，欸，我們留有一個，𠊎等可以，人類一旦有重要的、重大的災難，𠊎等可以躲避的地方。𠊎想講也係蓋重要个堅持。立身、立地、立美濃，一群人齊心做守護家園， 也守護人摎自然之間个連結。30年來在農村紮根，對社會運動轉向社區運動，摎科技个能量轉化做文化摎生態个行動實踐，一隻一隻个黃葉仔，也真經飛倒轉來了。